안녕하세요. 오늘은 킹 오븐 주물 난로 오븐 기능을 포함한 벽난로를 소개해드리도록 하겠습니다. 이 난로의 가장 큰 특징은 상단에 음식물을 데울 수 있는 오븐 기능이 들어있다는 것입니다. 그 크기가 굉장히 넉넉해서 피자라든가 온갖 음식물, 감자, 고구마 등의 음식물을 넉넉하게 넣을 수가 있습니다. 그리고 하단의 공간도 절대 좁지가 않은데요. 하단에는 상품을 열었을 때는 4개의 다리와 굴뚝이 들어있습니다. 난로 옆에는 굉장히 심플한 무늬의 문양이 들어있습니다. 저희 엘토로 난로 뒤편에 있는 네임카드에는 엘토로 난로의 모델 넘버, 열량, 열효율 등을 표시하고 있습니다. 이제 난로 안에 들어있는 연통 치부와 다리를 꺼내서 조립을 시작해 보겠습니다. 주물난로처럼 중량물을 들어 올릴 때는 리프트나 지게차를 이용하면 좋겠지만 보통 가정에 많은 핸드카를 이용하여 가지고 난로 설치 장소로 일단 옮깁니다. 다리를 조립하려면 한쪽으로 기울게 하거나 뒤쪽으로 눕히셔도 됩니다. 난로를 눕힐 때는 난로 뒤편에 못쓰는 이불이라든지 옷가지를 받쳐 놓으면 충격 방지도 되면서 난로 기스 예방에도 좋습니다. 난로 밑면에 보면 4개의 볼트가 꼽혀 있는 것을 보실 수가 있습니다. 이것을 조금씩 풀어서 난로의 다리를 자리에 맞게 갖다 대서 볼트를 조으시면 됩니다. 드디어 완성된 킹 오븐 주물 벽난로입니다. 이 부분은 오븐 기능으로 음식물을 데울 수 있습니다. 피자를 포함한 열을 이용한 모든 음식물, 감자, 고구마, 어떤 열을 과자, 쿠키 이런 거를 구워낼 수도 있고요. 열을 이용하는 어떤 음식물이든 다 가능합니다. 벽난로의 난로 유리는 800도씨까지 견디는 초고온 저항 유리 부착으로 걱정 없이 아름다운 불꽃을 충분히 감상이 가능하게 만들어주게 됩니다. 위를 보게 되면 디플렉터가 보입니다. 오븐 기능 자체가 불길을 1차로 차단시키는 방열판이 됩니다. 열을 오래 가두면서도 공기 흐름이 빠르지 않고 안정되어 열 에너지가 빠지는 것을 방지하고 화실 전체에 복사열을 균등하게 분포되도록 돕게 하는 기술입니다. 넓은 재받침이 포함되어 있어 많은 재가 떨어져도 쉽게 청소가 가능하게 됩니다. 에어커튼 기술을 위한 공기 주입 구멍이 보입니다. 오른쪽으로 레버를 옮기면 공기 구멍이 열리게 되어서 지금 만지는 손가락에 있는 부분으로 공기가 그리고 산소를 포함해서 유리를 타고 같이 내려오게 됩니다. 그러면 벽난로 전면 유리 표면에 차갑게 내려오는 공기층을 형성하여서 장작이 타면서 나오는 그른 부착을 방지하는 공기가 흐르게 하는 기술입니다. 그러면 자연스럽게 화실 내부 공기가 원을 그리면서 순환하게 되어서 2중 3중 연소가 되어서 연소 효율을 극대화시킬 수 있는 기술입니다.
지금까지 오븐 기능을 포함한 듬직한 킹 오븐 주물난로의 개봉과 상품 설명을 마치도록 하겠습니다. 감사합니다.